คือกัน คือเจ้าภาพศรัทธาของเฮาได้สร้างน้ำกระทำบุญขึ้นมามื้อนี้เด้อ เฒ่าพ่อเฒ่าแม่เด้อ เพิ่นว่าการทำบุญนี่คือหยัง เพิ่นว่าการทำบุญนี่คือการให้ทาน กิริยาคือการให้ วัตถุนั้นแปลว่าจั่งใด วัตถุนั้นแปลว่าสิ่งของ ฉะนั้นจึงได้เรียกว่าบุญ กิริยาวัตถุมีอยู่สามประเด็น ชัดเจนเห็นแจ้ง เพื่อแสดงบังไว้ศรัทธาแต่ความเชื่อ มาพ่อใหญ่มีอยู่เหลือมากล้น คันสิเว้าเรื่องบุญ เหตุบุญเกิดขึ้นได้เพราะว่าเชื่อคำสอน มีหลายหลักหลายตอน ศาสนาจะแจ้งเพื่อแสดงไขให้จารณาสุดขีด เช่นทานะแปลว่าจกออกให้ ไม่นั้นยืนของ ทั้งในใจบ่ต้องนึกว่าสิเสียดาย ท่านไม่เอาสาระ วัตถุมีไว้คือว่าแปลว่าให้เขาไปโดยชอบ นี่ประกอบที่ให้ใจนั้นบ่หวังหยัง ให้เขาไปแล้วตั้งหวังห่วงกองบุญ จกเอาทุนเป็นทานหว่าน ปุยลุยไว้ใจดี ซ้ำบ่ทำเป็นอิดอาด กิริยาผัดเบี่ยงบ่เคียงแขนแดนสม เป็นขนมข้าวต้มผ้าผ่อนแพรพัน เป็นสังหาริมทรัพย์ อสังหาริมทรัพย์ นับเป็นมูลเข้านี่ก็รวมกันเข้าคือวัตถุรวมยอด กิริยาทอดให้วัตถุนั้นคาดหมาย ของบ่ดีขี้ร้ายตามสั่งยำสละ ว่าแต่ศรัทธาเฮาเยาเบาตามกฎสิเบิดขึ้น แต่ก็บ่ต้องว่าจั่งสิว่า นะพอปานนอกกา คันสิเว้าเรื่องทาน ฟังไว้ก่อนพร้อมบ้านตอนว่านิสงส์ จัดเป็นองค์อัครสมาจา เว้าพวกให้ฝูงคนต่อไปหูเบาฟังง่าย ลำมาหลายบอกพ่อนอนี่จะแม่นลำ นึกว่าได้ค่าลำลำคู่ความหมาย บรรยายมาเป็นก่อนบ่อนเบาเอาได้อธิบายไปแล้วแต่การทานหลายภาค ยากดอกผู้สิได้ใครแล้วเขาเฮ็ดคือ จั่งเฮาทานซุมื้อเรียกว่าการละ จั่งเฮาทานซุมื้อเรียกว่าการละ ทานตามกาลเวลาผ่านมาตามด้วยมีทานสองทานห้าทานสามทานสี่ นี่ล่ะแม่มีทานสองทานห้าทานสามทานสี่ คือหนึ่งสมิทธาน สองบุคลิกทาน คือทานในพระสูตร ทานในพระวินัย ทานในพระปรมัตถ์ จัดออกเป็นหมวดนั้นลำได้แห่งสวย แต่ฟังอีกด้วยสวยฮอดจังหวะ พอผมมาคนเขียนเรียนประบักตุมจริง เพื่อกระอิงตามสาไปหลักธรรมเพิ่นว่า บ้าพ่อใหญ่บ่แม่นเขียนแบบบ้าลำท่าหมู่ฝูง แนวเฮ็ดให้คนยุ่งเขาว่าอ่อนจิตตานากีฬาทั้งเจ็ดบ่เบียดเบียนไผซ้ำ ปะตะลำไปละปะตามก่อนย้อนใส่ ลำจั่งซี้จั่งได้ความรู้สู่สมอง ลำไปโลดบ่ต้องของเกี่ยวตามกับ ลำตามกับตามแปรแน่นอนตอนโจ เอาให้หมอกับเขาฟังเอามูลเหตุเทศจั่งพระแห้งเหี่ยวเกี่ยวซ้ำบ่ตามไผ อันในพระสูตรบอกไว้ 10 อย่างฟังสัตว์เด้อแม่เด้อ อันในพระปรมัตถ์ปามาหกข้อ พระวินัยตามพ่อ ตามพ่อฟังเอามีสี่ในบาลีอ่านอ้างทั้งสัมพระสงฆ์พระทั้งสัมพระสงฆ์ เอาหนึ่งสักกันหมอแคนมาเนี่ย เตรียมตัวเด้ออาจารย์นักดนตรีเฮาก็ได้ เอ้ย กินน้ำจักบอกสักกันเด้อแม่เด้อ ลำมาลำคักลำแน่จะได้เด้อ อันนี้เป็นประโยชน์จักหน่อย สมโภชกองมหากฐินทางคณะเจ้าภาพจักหน่อยเด้อ ขออนุญาตหลายๆ ผู้อยากฟ้อน สรุปย่อๆ การทำบุญนี่ สร้างน้ำกระทำบุญขึ้นมานี่ ดีเบิดพี่น้อง ทานหน่อยทานหลายดีเบิด ขึ้นอยู่กับมีจิตเป็นบุญเป็นมหากุศล เปรียบเทียบคือจั่งท้าวติณบาล มีเงินอยู่บาทหนึ่ง คนบ่มีเงินมีคำ เอาเงินบาทหนึ่งนี่ไปซื้อเอาเข็ม แล้วไปโฮมใส่กองกฐินมหาเศรษฐี คือนางวิสาขา สร้างกองกฐินขึ้นมา ท้าวติณบาลมีจิตเลื่อมใสศรัทธา ก็เลยเอาเข็มเนี่ย ไปโฮมใส่กองกฐินของนางวิสาขาลูกมหาเศรษฐี บุญกุศลบัดนี้ย้อนขึ้นมาหลายเท่าพันเท่าไปหาท้าวติณบาล ตายไปแล้วไปเกิดพุ้นล่ะ อยู่สวรรค์เมืองแมนพุ้นล่ะ เป็นเทพพระบุตรเทพพระธิดาอยู่เทิงสวรรค์พุ้น ท้าวติณบาลก็ได้ ฟังจักหน่อยซะก่อน เอาใส่กองทองนำเนี่ย โยนๆ อาจารย์ฟิว อันนี้แบบหมอลำกลอนย้อนยุค นำสมัย สมัยแล้วนี่ใส่ตะแคนอย่างเดียว สมัยต่อมานี่ใส่กลองทอม สมัยต่อมานี่ใส่ดนตรีวันต่อไปเนาะ แต่ว่าต่อไปบ่แน่สิใส่หยังก็บ่แน่ อาจสิใส่เครื่องบินเป็นจั่งซี้ไปก็ได้ คันนี้จั่งซี้ก็ไคแน่ ผู้ฟังก็ ถ้าฟังผู้ฟ้อนก็ฟ้อนจังซี่เนาะ คนละครึ่งมื้อนี้ ฟังแต่ว่าแบ่งครึ่งได้ไหมเนาะ เอาหานี่ซะเด้อคุณพ่อ เพิ่นจังว่าการทำบุญ บ่เป็นทุนเด้อละแม่นพานา แต่เด้อแม่เป็นสัมปทา ปะทาท่านบอกความเชื่อ คันบ่เชื่อท่านไปจังสัน แม่ละแม่นจังสะกะบุญนั้นบ่มีละกะบุญ บุญนี่บ่ซื้อละว่าความสุข ทางไกลๆ นี่บ่มีความทุกข์แม่น ความทุกข์ก็บ่บุญทางนั้น สุขนั้นเด้อมันก็มีหลายครั้ง หลายครั้งสุขใจเพิ่นว่า สุขเด้อแม่สุขใจแม่ป้า แม่ป้าก็เสนาเสนบาน เอาหานี่เด้อ คุณพ่อละกะยาสีขานเด้อละแม่ทำบุญพ่อ เป็นทุนเด้อละแม่นพาไป แม่ละแม่นพาไปกับบ่ละไก่เมืองฟ้า สุขเมืองฟ้ามีแต่เทวันดาบ่มีอ้วนมีจ่อย ขาวๆ น้อยๆ เลี้ยงหอยเลี้ยงปลา ร่างกายสวยงามกะดอ ร่างกายสวยงามกะดอ ตัวอ้ายไปพ้อเจ้าว่าหลงทางเมือ รอยยิ้มบาดตาบาดใจ ผิวกายสวยงามกะเดือ กินเธอนั้นได้กินของที่บ่ต้องหยิบก็อิ่มได้แน่นหนา สมแล้วว่าเป็นเทวดา ท่านยังจะได้งามเทวา ประเสริฐเลิศเทวดาเฮา เกิดมาละท่านไปจากฝันเฮา เกิดมาท่านไปจากฝัน ครับ ขอบคุณหลายๆ ด้วยแม่ ขอบคุณครับ เติมน้ำมันเรื่อยๆ จังซี่ล่ะ มันจังม่วน เอาหานี่ซะเด้อคุณพ่อ กะท่านไปอันนั้นสมควรหรือบ่ท่าน ไปอันนั้นสมควรหรือบ่ท่าน แกงเครื่องบ่อย่าบังพ่อบ่สิรวย โชคบ่สวยสมส่วนท่านไป มีใจใสจะสิมีบุญล้น ในตอนต้นนี้ท่านเพิ่นว่าดินละบ้านเกี่ยวหญ้าขายผ้าเปลี่ยนเงิน บังเอิญเทวดาสอดส่อง บังเอิญเทวดาสอดส่อง ยกย่องว่ามีความตั้งใจ แผ่นฟ้าสะท้านสะเทือน ภูเขาบ้านเรือนเอียงเอ็นเป็นสัน พี่น้องมาฟังลำคือกันเด้อ พี่น้องมาฟังลำคือกัน ท่านไปทุกวันให้มีใจใสนวล สมควรท่านหลายหรือน้อย สมควรท่านหลายหรือน้อย ท่านน้อยๆ แต่มีความเชื่อ ท่านผิดท่านก็ให้ใจใสดังแก้ว ดังแก้ว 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 ท่านแล้วสิบ่สูญกัน ทำบุญต้องมีความเชื่อกัน ทำบุญแล้วต้องมีความเชื่อ สิบ่เป็นคือเกลือละลายน้ำ ละลายน้ำ เพิ่นว่าบุญบุญนี่บ่แม่นของปันแจกพี่น้องเอ้ย บ่เฮาเนี่ยออกได้คือไม้ผ่ากลาง คือจั่งเฮากินข้าวเฮากินเฮาก็อิ่ม มันบ่ไปอิ่มท้องเขา บุญกูบ่กินเด้อ ขอเสียงนักดนตรีหน่อย นักดนตรีก็บ่มีลูกมีเมียจักคนดอกพี่น้องเอ้ย เลี้ยงปากเลี้ยงท้องไปได้อยู่ได้กินก็ย้อนพี่ย้อนน้องนี่ล่ะ หมอลำก็ได้ เดี๋ยวเด้อ ขอแค่เดียวเด้อ เห็นว่าพี่น้องมาหลายนี่อยากอายบ่ได้เด้อ เอาเด้อผู้นี้ลำพ่อ เอาเด้อผู้นี้ลำแม่ เพิ่นจังว่ากันท่านนี้ อย่าสมัยเด้อละแม่นมื้อหน้า แม่นละแม่นมื้อหน้า กับมื้อใหม่พัดนับ ชีวิตของเด้อละแม่นคนเฮา บ่เปลี่ยนแปลงเด้อละแม่นไข้แก่ หน่อยนั้นเด้อละก็ได้ไปจอย ไปกับบ่เอาดอยมิสรี เงินเดิมแม่ละก็มีตั้งล้าน ตั้งล้านตั้งเจ้าห่วงหา บัดเวลาเด้อแม่นเฮาตาย เอานั้นเด้อหามเข้าป่าช้า เข้าป่าช้าได้กะดาห่วงหา มีดปะขอเด้อละแม่นดวงเดียวกะแม่นละแม่นดวงเดียว บ้านพี่คงปีนควันนักเสียมเมียนคู่กะละวังสอด เอานั้นเด้อสิมอบให้เจ้า ให้เจ้าเวลาเข้าสู่ขุม อันนี้เขาเรียกว่าหมอลำกลอนประยุกต์ ลำไปนำยาวไปนำ สอดแทรกความรู้กะติกะตังนิดหน่อย ขอเสียงคนมักม่วนแน่ ผู้มาแถมหมอลำกะเทิงผู้งามเทิงใจดีเนาะ เฉพาะเพิ่นผู้งามเพราะว่าเพิ่นใจดี ำพ่อ เอาเด้อ ผู้นี้ลำแม่ ผู้ใดวันนี้ทำบุญหนุนส่งใน วันนี้ทำบุญหนุนส่งในบุญส่งข้าเจ้าถวายเอาสิ่งของ เฮ็ดถูกต้องหลักศาสนาพุทธ บริสุทธิ์เด้อละแม่นจิตใจแม่น จิตใจแต่งพระนามัยพ่อ คนละเด้อ มาห่ม มาห่ม มาห่มสมเซลเรียนอัง ฟังเจ้าคุณละพ่อเพิ่นเทศน์แล้ว เป็นแล้วถวายเขาลำพร ข้าพองญาติตามผู้คำว่าอิมินา เถิงญาติจาราเด้อละแม่นสัพพี สัพพีเขาขวัญลงไว้ อนุโมทนา นายก็มีใจเมื่อยแบบกันแล้ว ทั้งสัพย์ก็ดีพร้อมสุขคน ตาหาอยู่หากินน้ำหมอเย็นก็ได้ อาจารย์เมื่อมีขอเอฟเฟกต์แคนนะครับ มันบ่ได้ยินเสียงปานใด อันบ่ได้ยินเสียงนี่ เอาเสียงขึ้นครับ อันบ่ได้ยินเสียง เอามันแหงครับ อันมันแหงเอาเอฟเฟกต์ครับ ได้ยินเสียงแคนอยู่แม่นบ่ครับ โอ้ ป๊าด หมอแคนเจ้าเห็นบ่น่ะ ผู้สาวตัวน่ะ ป๊าด มาใส่สีแดงแรงฤทธิ์แท้ มาทางหน้าจักหน่อยนะเด้อ ไทยเฮียนเล่า ไทยเฮียนเล่า บ่ได้มีกำลังใจลำแม่มื้อเนี่ย เอาหาดีสาเด้อคุณพ่อ ผู้ต้องสู้เจ้าภาพใจใจดี เถิงผู้ตาเด้อละเถิงผู้ตีเด้อละเถิงผู้เสือเถิงนั่งเล่นหล่อนละพรสองให้ตามีใจพาพา ปะปะว่าลำบากยากแท้ อยากจะก็ดีพวกสูเด้อ ผู้เซลหมอลำไม่มี ผู้เซลหมอลำไม่มี สิ่งของดีๆ ก็นั่นยกไปส่ง ยังยกกูก็ต้อง ยังยกกูก็ต้อง แล้วพวกผมตกลงก็แต่งตัวทันใจ เก็บสำลักมาทันใจ เก็บสำลักมาทันใจ แล้วแสดงเร็วไว ไม่นานเกินรอ แสดงเร็วไว ไม่นานเกินรอ เอาล่ะน้อยนำพ่อบ้านนี้ น้อยนำพ่อบ้านนี้ ก่อนหลังลาก็ฟังมันเยิน มันเยินลาเดินไปหน้าเดิน ไปหน้าผู้หาก่อนมาต่อเดิน ไปหน้าผู้หาก่อนมาต่อ เอาล่ะน้อยละน้อยวันนี้ อันนี้ก็ฟังบ้านก่อนเดิน เดินมาพ่อเดินละเดินบ้านนี้ เดินมาเร็วละเร็วไอ้ท่า นำกันมาละผู้นำบ่ได้ บ่ได้หลายเรื่องต่างกัน นำเรื่องนั้นละบ่นำเรื่องนี้นำ เรื่องนี้ห้อยยางหัวกิน ไปเรื่องเมียจะติดสีจนละแม่ละแม่นสีจนละบ่กล้าพอดี มีเรื่องเมียละจะโมดีได้แม่น ดีละจะแม่นละไว้บาดฟังละบาดดี โอ้น้อน้องเดิน เดิน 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 มีเรื่องแม่เจ้าว่าของน้อง ของน้องก็เป็นคนสองทางมาบัดนี้ ยังเสียงแม่น เสียงประวัติยังกันลำ เอาเรื่องแม่ละเสียดีเกิน คนละแม่ละแม่นเกิน คนละบ้านละลำวันนี้ ดินบนที่สันตาฟังไว้ เอาได้ละบ่ เอาอันน้องน้องอันนี้แม่น อันนี้เสียดีได้ทำได้ พี่น้องเอ้ย เพิ่นว่าฮักกันไว้ดีกว่าซังกันเด้อ หมอลำสุนิสาเด้อ มีเงินคำแบ่งปันกันใช้ ฮักกันแล้วนี่เห็นหมากะคิดฮอด คันซังกันเขาแล้วเห็นช้างกะว่าหมา เกิดมาแล้วจังสิสามัคคีกันไว้คือข้าวเหนียวนึ่งใหม่ อย่าสู่เพแตกมากคือน้ำพาข้าวเหนียวเด้อพี่น้องเด้อ ฮอดหน้าฮ้านกะอย่าตีอย่าฆ่ากัน หน้าหนาวมันเจ็บ โอ้ ผู้ขอสาวแหลก ครับ ขอบคุณครับ ผู้หลาบแดงนะพ่อเนาะ ว่าแม่นสิได้ค่าน้ำมันละติเฮามื้อนี้ เอามื้ออื่นก็บ่ได้ลำ อื่นลำไผเนี่ยก็ลำอยู่อำเภอเมืองร้อยเอ็ดคือเก่านี่เด้ อันนี้ปทุมรัตต์เนาะ ออกไปอีกหน่อยเดียว เอาเด้อผู้นี้ลำพอ เอาเด้อผู้นี้ลำแด่ เดินมาแล้วเราสั่งไว้นะ ปรุงเตาปลาเราแล้วลงคอย ปรุงเตาสับปะยับ ใช่ว่าสิไปเยี่ยวพะนะ เอานั่งอยู่ท้ายรถหมอลำนี่ล่ะเฮาพะนะวะ แม่นบ้านไหนล่ะเนาะ ข้อยก็เปลี่ยนผ้าอยู่ ข้อยก็เลยโผล่ไปเบิ่ง บ่แม่นบ้านโคกไร่ติล่ะ ย้านเจ้านั้นบ่ฮักอ้าย ย้านหัวใจของอ้ายเป็นแผล กลัวจริงละกลัวสายเกินแก้ กลัวจริงละกลัวสายเกินแก้ คันหัวใจเป็นแผลสิเอายาหยังเด้อใส่ ย้านเจ้านั้นแปรเป็นหนึ่ง ปล่อยให้พี่ข่มขืนแล้วไปหาแฟนใหม่ ย้านเด้ก็ย้านหัวใจ ย้านเด้ก็ย้านหัวใจ สิฮ้องฮ่ำไห้นำเจ้าอยู่ยังเด้อ ย้านแต่แม่เอวกลมสิมาเสียแถลงลม ต้องบ่มีขลาดมือ หากบ่ฮักขอให้ส่งฮักคืน หากบ่ฮักขอให้ส่งฮักคืน อย่ามาตีขลาดลื่นให้ใจอ้ายได้คิดนำ หากเจ้าสิตัดสายใย อย่าลืมเด้อจอมใจ เจ้าผู้ชายลำลา สัญญาว่าจะแต่งกันเดือน 3 สัญญาว่าจะแต่งกันเดือน 3 เจ้าผู้ชายลำลาม อย่าลืมเด้อ ลืมเด้อ ดีดกีตาร์ ย้านแต่แม่เอวกลม ย้านแต่แม่เอวกลมสิมาเตะแถลงลม ผมบ่มีขลาดมือ หากบ่ฮักขอให้ส่งฮักคืน หากบ่ฮักขอให้ส่งฮักคืน อย่ามาตีขลาดลื่นให้ใจอ้ายได้คิดนำ หากเจ้าสิตัดสายใย อย่าลืมเด้อจอมใจ เจ้าผู้ชายลำลาม สัญญาว่าจะแต่งกันเดือน 3 สัญญาว่าจะแต่งกันเดือน 3 เจ้าผู้ชายลำลาม อย่าลืมเด้อ ลืมเด้อ พี่เป็น อสม รอรับ น้องคงไม่อยากเห็นใจ เงินเดือนก็น้อยไม่ปลอดภัย น้องว่าเป็นไม้นอนหน้าหอ ไม่มีสักที ไม่มีดาว สาวใดจะคิดเมตตา พี่ ผมอ่อนอยากอาถรรพ์ คุ้มครองหมู่บ้านก็ฮอดบ่เนาะ หน้าที่ต่ำต้อยด้อยเพียงดิน เดี๋ยวพินอย่าเพิ่งนินทา ได้แต่แอบมองปองดอกฟ้า วาสนาไม่มี น้องเป็นแบบนายร้อย นั่งรถจี๊ปน้อย สมกันแล้วนี่ โอ้ย ได้สู่คน บ่ต้องห่วงดอก ได้สู่คน ได้สู่คน น้องเป็นแฟนนายร้อย นั่งรถจี๊ปน้อย สมกันแล้วนี่ อส จนจน จนอย่างดี นั่งรถ EMC 10 ล้อหน้าอาย ของข่อยคือนั่นใด บ่คือหมู่ บ่คือหมู่เนี่ย ขอบคุณหลายๆ ครับ ขอบคุณครับ โอ้ ข่อยสิบ่พับเลยเงิน เนี่ย ข่อยสิอัดกรอบไว้ เพราะว่าเงินใหม่ ขอบคุณหลายๆ นะครับเด้อ บ่งามเพิ่นใจดีเนาะ แต่ว่าเพิ่นว่าเพิ่นสิเปลี่ยนกับแหวนพะนะ พี่คนต่ำต้อยด้อยศึกษา น้ำตาต้องเช็ดหัวเข่า แบกปืนตระเวนทั่วป่าเขา ทุกคนใครเล่ามองเห็น โดดเดี่ยวเปลี่ยวเหงา เฝ้า เปรียวเปรียวงาม